역대 최악의 독재자 히틀러. 그는 동물학대를 혐오한 채식주의자였다고 하는데요. 식사는 주로 수프와 계란, 야채로 이루어졌으며 사람들과 저녁 식사 시간을 가질 때면 동물의 고통과 도살에 대한 생생하고 끔찍한 묘사를 하여 주위 사람들에게도 육식을 자제할 것을 자주 권하였다고 합니다. 그와 동시에 그는 광적인 동물 애호가로 1933년 동물학대 금지, 생체부와 도살에 대한 가이드라인 등을 규정화하여 세계 최초로 동물보호법을 제정하였습니다. 그리고 이 동물보호법은 현재 전 세계 동물보호법의 기초가 되었습니다. 인간에게는 잔혹한 학살자이자 독재자였던 그가 동물에 대한 사랑은 엄청났다니 정말 아이러니한 일이네요.